文化是建設的石盤，文化是國家族群的根，語言是文化的靈魂。無文化做底佇的建設，一定走鐘，按怎看攏真粗魯，破壞自然的美感，對環境造成傷害。空有好看的外殼，親像無靈魂的生命。有文化內涵的建設，就是照頭理落來，政府袂烏白建設，環境得著保護，自然得著保護，一切的建設，按怎看攏真順眼。親像一件藝術的作品，遐爾充滿真善美。無了解家己的文化，就親像稻草人，親像塗沙粗糠，一陣風吹來就無去矣。一切建設攏是假，一切經濟嘛是假。袂前學行，就先學飛。食無三把硬菜，就想欲上西天。國家若有深度，會予人尊重；現代化先進，有主體性，愛有文化做基礎，親像建立佇石盤，毋驚天搖地逝。